พนมมือลูก พนมมือ พนมมือ ธิดาลาวถึงแล้วห้องอัด ก่อนจะเข้าบันทึกเสียง พ่อดาวบ้านดอนกับครอบครัว โทรเข้ามาให้กำลังอกกำลังใจ ให้พรลูกหลาน พร้อมบอกว่าแม่ฮันนี่จะยืนอยู่ข้างๆ ตอนที่น้องธิดาลาวกำลังฮ้องเพลงบันทึกเสียงนั่นเอง สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกับเจบ่าวลาวค่อยค่ำยามแลง ท่านผู้ชม FC แฟนคลับ FC ของเจบ่าวลาวทั้งสองฝั่งของ FC ของน้องธิดาลาว บ่ว่าจะอยู่ฝั่งไทยฝั่งลาว และกะอยู่ทั้งต่างแดน ต่างก็ให้ความสนอกสนใจ มื้อนี้น้องธิดาลาวเดินทางไกลไปที่นครพนม อยู่ไสน้อ ถ้าจำบ่ผิดน่าจะเป็นอำเภอท่าอุเทน ไปที่ห้องอัดห้องบันทึกเสียงของอาจารย์โน ชานนท์ ผู้ที่ก่อนหน้านี้อัดและบันทึกเสียงกลอนลำให้ทั้งสามสาวงามแห่ง สปป ลาว ไอซ์ ปรารถนา และกะน้องธิดาลาว บ่คิดบ่ฝัน ผ่านไปบ่กี่เท่าใดอาทิตย์ ก็ได้ย้อนกลับมาที่ห้องบันทึกเสียงห้องอัดแห่งนี้อีกครั้งหนึ่ง มาในครั้งนี้หอบความฝันมาเต็มเปี่ยม จะสืบสานตำนานเพลงของแม่ฮันนี่ ซึ่งมีพ่อดาวบ้านดอนกับครอบครัวเป็นผู้สนับสนุนเต็มที่ ผลักดันซุกยู้ พร้อมอวยไซให้พรก่อนเข้าห้องอัด บอกว่าให้โด่งให้ดังเปรี้ยงปังคือแม่ฮันนี่ ฮ้องเพลงนี้บันทึกเพลงนี้เข้าไปแล้ว FC แฟนคลับของแม่ฮันนี่ก็จะหลั่งไหลเข้ามาซัพพอร์ตสนับสนุนอีหล่าธิดาลาว ว่าซั่นเด้ โอ้โห ขนหนาวลุกขนหนาวแตก ที่สำคัญกว่านั้นที่เฮ็ดให้เจบ่าวลาวขนหนาวลุกขนหนาวแตก จบจากคำอวยพรของครอบครัวพ่อดาวบ้านดอน น้องธิดาลาวบอกว่าขอกราบแม่ฮันนี่ บัดนี้แม่ฮันนี่บ่มีชีวิตอยู่แล้ว บัดนี้กราบผู้ใด กราบพ่อภู แล้วก็ยกโทรศัพท์มาให้ทั้งพ่อครูดาวบ้านดอนกับครอบครัวได้ฟังพร้อม น้องก็กราบ พ่อก็เว้าให้ฟังว่าแม่ฮันนี่จะอยู่ปกป้องอยู่เคียงข้างของหนูตลอดไป ถึงขั้นบอกว่าให้แม่ฮันนี่สุกปากสุกคำ เพื่อให้ฮ้องออกมาให้มันสมบูรณ์แบบที่สุด เบิ่งแหมทุกคน สาธุ ถึงว่าเพิ่นจะจากไปแล้วหลายสิบปี แต่ความมีมนต์เสน่ห์ ความมีมนต์ขลัง มันยังแทรกซอดอยู่กับวงการหมอลำไทยแบบบ่จางหาย ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปฟังบางวรรคบางช่วงบางตอน ตอนพ่อดาวบ้านดอนโทรมาอวยพรให้น้องธิดาลาว แล้วจึงมาพ้อกันในช่วงระยะต่อไป ขออนุญาตจากบ่าวภูศรีวิไล ที่เจบ่าวลาวเฮ็ดลงไป เพื่ออยากสนับสนุน และเป็นส่วนหนึ่งผลักดันซัพพอร์ตน้องธิดาลาว ไปชมแล้วไผมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในช่วงระยะต่อไป คุณตาดาวโทรมาพอดีอ่ะ ครับผม โอ้ สิโทรมาให้อีหล่า ขอพรให้อีหล่า ขอพรที่เข้าห้องอัดแล้วเนี่ย ขอพรให้อีพ่อเนี่ย โอ้ อยู่ห้องอัดไสล่ะลูก ห้องอัดอาจารย์โน่ครับ อยู่ที่อยู่นครพนม อยู่อัน อุทัย ท่า อุเทนครับ ท่าอุเทน อันนี้นี่เว้ากับพ่อ นี่พ่อ เอาพนมมือลูก พนมมือ พนมมือ พนมมือให้อีพ่อ ให้พ่อเนี่ย สาธุ สาธุ ขอพรคุณยายด้วยลูก ขอพรคุณยายด้วย ขอพรคุณยายหน่อยค่ะ ขอพรคุณยายจ้า ขอให้อีหล่าธิดาลาวหน่อย ดังๆ เด้อลูกเด้อ ดังคือแม่ฮันนี่เพิ่นได้ดังอยู่แล้วลูก มาใส่สานต่อเพลงแม่ฮันนี่ บ่ให้ห่างให้หายจากไอ้แป้นเพลงแป้นหมอลำของแม่ฮันนี่ ขอให้ลูกหลานดังๆ เด้อ หลานน้อย แพ้วไปพ่อเนี่ย หลานน้อย ขอบคุณแม่แพ้วด้วยลูก หลานน้อย ให้เฮงๆ ปังๆ ปังๆ หลานน้อยดังๆ เด้อ สาธุ บอกแม่แพรวเป็นกำลังใจให้หนูด้วยนะ เป็นกำลังใจให้หนูหน่อยค่ะ เป็นกำลังใจเด้อลูกเด้อ ขอให้หลานธิดาลาวน้อยดังๆ เปรี้ยงเปรี้ยงเลย สาธุ ได้พรจากทั้งพ่อครูแม่ครูแล้วบัดนี้ก็ไปเข้าห้องบันทึกเสียงกัน ให้เทศดีๆเด้อลูกเด้อ ให้ได้ ให้มันผ่าน เอิ้นหาแม่หนูก่อนเนาะ เอิ้นหาแม่ฮันนี่ก่อนว่าซั่น หาเบิ่งลูก เอิ้นหาหนูหน่อย เออ แม่ฮันนี่ก็ได้ บอกแม่ฮันนี่เพิ่นลูก ลูกหลานมาขอสืบฮอยตาว่าฮอยปู่ ย่างนำฮอยแม่ฮันนี่ ก็ขอให้แม่ฮันนี่ส่งเสริมอุ้มชูยู้ส่งอีหล่าให้ไปสู่ทิศทางที่ดี ร้องเพลงแม่ฮันนี่ก็ขอให้คล่องล่องไหล อย่ามีหยังติดหยังขัดเด้อ บัดทีนี้ เอา แม่ฮันนี่ก็ได้ มายืนอยู่ทางข้างอีหล่าละ เอ้า เอา มันหนู เอาหนูใส่ หนูปากใส่ หนูปากใส่พุ้นละ ไอ้สิเข้าห้องกันทุกวันนี่ สิพี่ ไปนำกันบ่ ไป เข้าห้องอัดเด้อ มันจะเข้าห้องน้ำกัน แต่สิเข้าห้องอัด ตื่นเต้นแฮง ตื่นเต้นแฮง สู่อีพ่อเด้อ พรอีพ่อขอให้เป็นพรที่เลิศ พรที่ประเสริฐจากอีพ่อก็ขอให้มันสำเร็จผลมาหาลูกหา เห็นบ่ทุกคน แต่ว่าเจบ่าวลาวยังอันน่ะบ่ฮู้ว่าเพลงแรกนี่จะเป็นเพลงใด มื้อนี้มาก็ค่อนข้างว่ามาตอนแลงๆ เดินทางมาตอนเช้าแหละ เจบ่าวลาวก็คิดว่าอยู่มอกันซั้นดอก โอ้ เขาเจ้าเดินทางก็เป็นเวลาระยะเวลาประมาณชั่วโมงกว่า 2 ชั่วโมงพุ้นใด 2-3 ชั่วโมงจึงฮอดนครพนมน่ะ ท่านผู้ชม เพราะฉะนั้นเฮาต้องมาตั้งตารอคอย พ่อภูกับแม่เพิ่งเพิ่นก็ไลฟ์สดให้ FC แฟนคลับ ให้เบิ่งแบบฟรีๆ แบบสาธารณะเลย บ่กึกบ่กัก บ่ฮักเอาไว้เพื่อจะเอาไปลงยูทูบแต่อย่างใด ไลฟ์สดทางแอปฟ้า ทุกคนจะได้ติดตามกันสดๆ ทั่วโลกเลย ผู้ใดเป็น FC แฟนคลับของน้องธิดาลาว ผู้ใดกดไลค์กดแชร์กดติดตามช่องเจบ่าวลาว ก็จะได้ตามทันข่าวๆ ของน้องเช่นเดียวกัน หมดคำสิเว้าเจบ่าวลาวก็ได้ เด็กน้อยคนเดียว มาจาก สปป ลาว เฮ็ดจั่งใดจะได้รับโอกาสอันหลวงอันหลายขนาดนี้ ทั้งพ่อครูก็บ่สบาย แต่ก็ยังโทรกลับโทรมาให้กำลังใจ พยายามเว้าพยายามว่า เพื่อให้เป็นกำลังแฮงใจน้องธิดาลาว เด็กน้อยอายุ 11 ปี ต้องได้รับภาระอันใหญ่หลวง ทั้งอันน่ะภรรยาของพ่อดาวบันดอนก็บอกว่าฮักษา อย่าให้จางให้หาย กอดแน่นเอาไว้ เพลงตำนานของแม่ฮันนี่นี่นา ว่าซั้นเด หมายความว่ามอบให้น้องธิดาลาวคนเดียวเป็นผู้ครอบครองต่อนี้ไป ตราบที่น้องยังมีชีวิตอยู่ ท่านผู้ชม FC แฟนคลับ เรื่องราวดีๆ แบบนี้มันหายาก เจบ่าวลาวก็รู้สึกภาคภูมิใจในฐานะที่เป็นคนลาวคนหนึ่ง ก็ฝากศิลปินคนนี้ไว้ในอ้อมอกอ้อมใจของพ่อๆ แม่ๆ บ่ว่าจะเป็นชาวไทยชาวลาว หรือคนอยู่ต่างประเทศ เอาไว้จักคนหนึ่งก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี